新竹縣竹北市也恁多年來發展啊一等遽哦，蓋多人路徙過去，這跡个人口已經有16萬6千儕人過加了。毋單止係新竹縣人口盡多个地區，當地个房地產也蓋好價。毋過高天天个大樓連禾秸崠个引起，農地也一塊一塊毋見忒了。從細就歇啊在竹北个農民田守喜，本旦在外庄賣書，因爭爺哀多歲了，佢決定愛歸屋下跈耕種。無想到因為屋下个田坵仔屋舍，因爭台大愛在竹北開校區，分人徵收了兩擺，佢就有搬屋同人贌地來耕種。毋過這塊地呢，又在臺灣知識經濟旗艦園區計畫底肚，隨時就可能分人徵收第三度。舊年呢，田守喜同另外兩個農民在全國名米產地冠軍賽得到冠軍，變啊蓋有名。毋過今年4月中呢，就愛配合停灌休耕个政策，田守喜無水田好種了，就試種小麥，愛田坵仔保持生機。看這歸大片个金黃金黃个麥仔田，一串串麥串都恁靚。日頭下像奇異兵樣个壁燈，成下仔風吹啊過來，還會跈等風搖，看下去實在還靚啊！小麥當香，饅頭當好食，這底肚還有耕種人添放毋忒个故事。 𠊎讀小學个時節啦，該下學校有營養午餐，該美國人援助𠊎俚个，所以在學校一禮拜有一擺做饅頭个時節，吼，佢會摎該𠊎俚个小麥个麥，摎麵粉共下攪吼，恁樣做一隻隻。該咬起來感覺到當爽啊！𠊎該種个記憶啊，就一直無跌忒。 這片麥仔田就在竹北个高鐵站脣，係舊年在全國名米產地冠軍賽得到冠軍个農民田守喜種个。頭一擺試種，4個零月過忒了，這一甲當个麥仔總算愛割了。 較省工，一般𠊎俚講个係雜糧个一種吼，就係較粗獷，毋係講像禾吼，抵抗力各方面像人，佢還愛人，還愛多工，愛巡田水吼，還愛去挷草，愛去餵肥管理吼。恁樣𠊎試著，因為該下天時冷，佢病蟲害這兜也較少。 我生平啊，哈，生平第一次割啦，第一擺割啦，哎呀，所以毋知个地方又強調羅師傅佢兜。 田守喜請厥叔伯老弟來𢯭割，機器就係佢平常時使个割禾機，大家都吂識割過麥仔，故所愛割前還愛先調整機器。 這種車設計本身是有割小麥个，佢無恁像稻子那樣那麼密集啊，所以我們要割，可能要稍微快一點點，它才有辦法說可以去處理得乾乾淨淨那樣子，要不然不夠厚啊。 啊，這麥吼，你看佢這有熟無熟吼？哦，這𠊎拿來恁樣。哦，這吼，佢這麥應該比穀吼又較大兜哦。還禾穀來講，佢無法度吼，恁樣寸做得寸開來，脫殼，這佢做得有熟咧。哦，佢有兩隻隻滾來生，還能脆脆。 在田坵項，拈割禾機無搞著个麥串，同時乜看品質。對田守喜來講，認真耕種，故所佢同土地有當深个感情。 𠊎頭擺後生个時有出去做頭路，但是後尾爺哀多歲咧，佢無法度好耕種，𠊎俚接下來從事咧耕田，還摎𠊎俚自家在這長大个泥啊，來連結啊，吼，係非常感覺非常有个感情。在竹北歇得會60年个田淑喜，從細屋下就耕田。佢係中年轉業，本旦賣書，還後轉來耕種。當無奈何个係，10過年來，土地分人徵收了兩擺，無想到這下連贌來个田坵，乜隨時就有可能分人徵收轉去。毋過，只要地還在，就做毋得放佢荒。看到車斗項淰淰个麥仔，看得出田淑喜吂激動。因為今年配合停灌休耕个政策，田淑喜个6甲地正伸到這1甲當，因為種麥仔還毋會放佢荒。 像人自家講个，來放無薪假，但是田啊，無整理當遽時變荒蕪啊。恁樣講，該雜草叢生吼，生到淰淰吼，你等下擺萬一你係死个時，該又會花當多精神去啊。心裡還不平衡个就係講，你無收入，對農民啊，食虧當大。處理走來吼，加入𠊎个乾麴米吼，分消費者摎飯共下煮紅來食。 日仔還係會過，田淑喜想愛用像米用自家賣个方式來賣自家種出來个麥仔。臺灣用著个麥仔个量當大，國產个定著比進口个還較濟。只毋過頭下馬產量較少，價數乜較貴，愛繼續生產無，一向還係愛看市場項摎消費者來交關無。 有盡多人愛訂咧，訂200零包个，可能貴價幾十銀恁樣啊。應該因為你產量少啊，𠊎有工錢，𠊎乜共樣愛一個養家活口吼的一個那個生計啊吼，恁樣講，農民就靠天吃飯，就愛看這收成啊。 在田淑喜个田項企等，看著這附近个緊來緊多高天天仔个大樓，一枋一枋个高鐵乜在這咻聲啊過。像恁樣實實在在躪在泥竇肚，望天落實个日仔，毋知還做得著幾久仔。